ขอนอบน้อมแด่องค์พระสัมมาสัมพุทธเจ้า ขอนอบน้อมแด่คุณพระรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอน้อมนมัสการ พระอาจารย์ถนอมศักดิ์ อริยวังโส เจ้าอธิการวัดป่าด่านพระ ขอน้อมนมัสการภันเตเพชร โพธิราช ข้าน้อยแม่สมฟองขอโอกาสกล่าวพระสูตร พระสูตรที่จะมากล่าวในมื้อนี้ คือ กุศลกรรมบถ 10 คือความสะอาดทางกาย สาม ทางวาจา สี่ ทางมโน สาม คือเจตนางดเว้นจากการฆ่า เจตนางดเว้นจากการลักทรัพย์ เจตนางดเว้นจากการประพฤติผิดในกาม นี่คือความสะอาดทางกาย สาม ความสะอาดทางวาจา สี่ คือเจตนางดเว้นจากการเว้าตั๋ว เจตนางดเว้นจากการเว้าส่อเสียด เจตนางดเว้นจากการเว้าคำหยาบ เจตนางดเว้นจากการเว้าโลเล นี่คือความสะอาดทางวาจา ความสะอาดทางมโน สาม คือเจตนางดเว้นจากการโลภเพ่งเล็งเอาของคนอื่นมาเป็นของตน เจตนางดเว้นจากความอาฆาตพยาบาท เจตนางดเว้นจากการมีความเห็นที่ผิด นี่คือความสะอาดทางมโน สาม เอิ้นว่ากุศลกรรมบถ 10 ขยายความมาเป็นกุศลกรรมบถ 20 นอกจากตนเองกระทำเองแล้ว 10 ข้อ ก็ชักชวนคนอื่นให้มาทำความสะอาดทางกาย ทางวาจา ทางใจ ความสะอาดทางกาย สาม ชักชวนคนอื่นงดเว้นจากการฆ่า ชักชวนคนอื่นงดเว้นจากการลักทรัพย์ ชักชวนคนอื่นงดเว้นจากการประพฤติผิดในกาม นี่คือความสะอาดทางกาย สาม ความสะอาดทางวาจา สี่ ชักชวนคนอื่นงดเว้นจากการเว้าตั๋ว ชักชวนคนอื่นงดเว้นจากการเว้าส่อเสียด ชักชวนคนอื่นงดเว้นจากการเว้าคำหยาบ ชักชวนคนอื่นงดเว้นจากการเว้าโลเล นี่คือความสะอาดทางวาจา ส่วนความสะอาดทางใจ ชักชวนคนอื่นงดเว้นจากการโลภเพ่งเล็งเอาของคนอื่นมาเป็นของตน ชักชวนคนอื่นงดเว้นจากการอาฆาตพยาบาท ชักชวนคนอื่นงดเว้นจากการมีความเห็นที่ผิด นี่คือความสะอาดทางใจ เอิ้นว่ากุศลกรรมบถ 20 นอกจากตนเองกระทำเองแล้ว 10 ข้อ ก็ชักชวนคนอื่นกระทำ 10 ข้อ เอิ้นกุศลกรรมบถ 20 ขยายต่อไปกุศลกรรมบถ